హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ అమ్మ దీవెన. ఈరోజు మీకు నేను న్యాచురల్గా ఇంట్లో మనకి దగ్గు బాగా ఉన్నప్పుడు ఒక చిన్న కషాయం కలుపుకుంటాం కదా, అది నేను ఎలా చేసుకుని చూపిస్తున్నాను. దానికోసమని దాల్చిన చెక్క ముక్కలు ఒక 3, మిరియాలు ఒక 10, లవంగాలు ఒక 10 వేసి బాగా గ్రైండ్ చేసుకున్నానండి. బాగా మెత్తగా దంచుకున్నాను. తర్వాత నా దగ్గర వేస్ట్ గిన్నె ఉంది, ఇప్పుడు కాగబెట్టేది, అందుకే అలా ఉంది. సో దాంట్లో ఒక చిన్న టీ గ్లాస్ నీళ్ళు పోసాను, చూసారా? ఒక గ్లాస్ పోసుకుంటే అది సగం అయ్యేంత వరకు మరిగిస్తాను అనమాట, అందుకని చిన్న గ్లాసే పోసుకున్నాను. సో రోలు కింద చిన్న క్లాత్ పెట్టేసి బండ స్పాయిల్ అవ్వకుండా ఇలాగా మొత్తం పొడి కొట్టుకొని ఇలాగా వాటర్లో వేసానండి. తర్వాత స్టవ్ వెలిగించి లో ఫ్లేమ్లో, మీడియం ఫ్లేమ్లో మీ ఇష్టం ఎలా అయినా పెట్టుకోవచ్చు. బాగా మరిగించండి. ఒక చిన్న గ్లాస్ పెట్టాము కదా, అది హాఫ్ గ్లాస్ అయ్యేంత వరకు మరిగించుకోవాలి. ఘాటు కూడా మీకు నచ్చినట్టు వేసుకోవచ్చండి, మీరు తట్టుకోగలిగినంత ఘాటు వేసుకొని ఫిల్టర్ చేసుకోవచ్చు. లేకపోతే డైరెక్ట్గా ఇలా వేసేసుకొని ఇష్టమైన వాళ్ళు డైరెక్ట్గా తాగేయచ్చు. లేకపోతే చల్లరాక కొద్దిగా తేనె కలుపుకొని తాగొచ్చు. యాక్చువల్గా ఇది నేను మా మామయ్య గారి కోసం చేస్తున్నాను. నేను కూడా ట్రై చేద్దామని చెప్పి యాంటీబయాటిక్స్ అవన్నీ ఎందుకు, మెడిసిన్స్ అని ఇలాగ ఒక చిన్న గ్లాస్ తీసుకొని సెపరేట్గా పోసుకొని ట్రై చేశాను. పర్లేదు, బాగానే ఉంది. టేక్ కేర్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. నమస్తే.